자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 그들이 조반 먹은 후에 예수께서 시몬 베드로에게 이르시되 요한의 아들 시몬아, 네가 이 사람들보다 나를 더 사랑하느냐? 주님, 그러하나이다. 내가 주님을 사랑하는 줄 주님께서 아시나이다. 내 어린 양을 먹이라 하시고 또 두 번째 이르시되 요한의 아들 시몬아, 네가 나를 사랑하느냐? 주님, 그러하나이다. 내가 주님을 사랑하는 줄 주님께서 아시나이다. 내 양을 치라 하시고 세 번째 이르시되 요한의 아들 시몬아, 네가 나를 사랑하느냐? 주께서 세 번째 내가 나를 사랑하느냐 하심으로 베드로가 근심하여 이르되 주님, 모든 것을 아시오매. 내가 주님을 사랑하는 줄 주님께서 아시나이다. 내 양을 먹이라. 내가 진실로 진실로 네게 이르노니 네가 젊어서는 스스로 띠뛰고 원하는 곳으로 다녔거니와 늙어서는 네 팔을 벌리리니 남이 네게 띠띠우고 원하지 아니하는 곳으로 데려가리라. 이 말씀을 하심은 베드로가 어떠한 죽음으로 하나님께 영광을 돌릴 것을 가리키심이로라. 이 말씀을 하시고 베드로에게 이르시되 나를 따르라. 베드로가 돌이켜 예수께서 사랑하시는 그 제자가 따르는 것을 보니 그는 만찬석에서 예수의 품에 의지하여 주님을 파는 자가 누구오니까 묻던 자더라. 이에 베드로가 그를 보고 예수께 여짜오되 주님, 이 사람은 어떻게 되겠사옵나이까? 내가 올 때까지 그를 머물게 하고자 할지라도 네게 무슨 상관이냐? 너는 나를 따르라. 이 말씀이 형제들에게 나가서 그 제자는 죽지 아니하겠다 하였으나 예수의 말씀은 그가 죽지 않겠다 하신 것이 아니라 내가 올 때까지 그를 머물게 하고자 할지라도 네게 무슨 상관이냐? 하신 것이로라. 이 일들을 증언하고 이 일들을 기록한 제자가 이 사람이라. 우리는 그의 증언이 참된 줄 아노라. 예수께서 행하신 일이 이외에도 많으니 만일 낱낱이 기록된다면 이 세상에라도 이 기록된 책을 두기에 부족할 줄 아노라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 요한복음 벌써 마지막이네요. 저는 요한복음이 마지막 장을 볼 때마다 참 너무 재밌다 이 생각을 많이 하게 됩니다. 무엇이 재밌냐면은 이 제자들, 특별히 베드로의 이야기가 참 너무 재미가 있습니다. 이제 예수님께서 어제 부활하셔서 나타나셔서 그 물고기 잡고 있던 그들에게 나타나시지 않습니까? 그리고 베드로에게 네가 나를 사랑하느냐 이 얘기 3번 하시고 그를 치유하시면서 다시 사명의 자리로 초청하시죠. 그리고 나서 베드로가 이렇게 말을 합니다. 19절 이 말씀을 하심은 베드로가 어떠한 죽음으로 하나님께 영광을 올릴 것인지를 가르쳐 주시면서 베드로야, 앞으로 너는 네가 가고 싶은 대로 못 산다. 네가 하고 싶은 대로 못 산다. 사람들이 너를 묶어다가 너를 끌고 다닐 것이다 라고 하면서 복음에 매여 사는 삶, 특별히 마지막에 십자가에 거꾸로 달려 죽는 것까지 예수님이 먼저 말씀을 해 주십니다. 자, 이렇게 하면은 베드로 입장에서 어떻죠? 아멘, 주님 제가 따라가겠습니다. 그렇게 주님 주신 말씀대로 살겠습니다. 이렇게 말하면은 이야기가 끝나는데 베드로가 이렇게 말합니다. 그 자신에 대한 하나님의 말씀을 듣고 예수님의 말씀을 듣고 20절 베드로가 돌이켜 예수께서 사랑하시는 그 제자가 따르는 것을 보니, 이게 누구냐면은 이 성경을 쓰고 있는 요한입니다. 요한은 자기 자신을 예수께서 사랑하시는 제자라고 표현했어요. 그러니까 이런 겁니다. 베드로가 돌이켜서 요한을 가리키며 물어봤다는 겁니다. 주님, 저는 그렇게 삶이 진행될 텐데 그러면 요한은 어떻게 됩니까? 이렇게 물어봤다는 거예요. 저는 이 말씀을 보면서 사람이 진짜 연약하다.
사람이 정말 참 한결같다. 이거는 베드로만 그런 게 아니고 저와 여러분도 그러지 않겠습니까? 주님이 사명 주셔서 야 나를 따라와라. 우리 끝까지 함께 달려가자. 복음의 길을 걸어가자 라고 했으면 주님만 보고 따라가야 되는데 자꾸 누가 보이는 겁니까? 사람이 보이는 거예요. 그 사람의 은혜가 더 큰지 작은지 비교하는 것이고 그 사람의 사명이 더 큰지 작은지 비교하고 있는 겁니다. 그래서 베드로에게 베드로야 너의 사명은 이것이고 너의 삶은 이렇게 진행될 거다. 그럼 베드로가 아멘 하면 끝나는 건데 뭐라고 했다고요? 예, 주님, 저는 알겠는데요. 얘는 어떻게 됩니까? 이렇게 물어봤다는 거예요. 사람이 정말 연약합니다. 여러분, 신앙생활, 이 훈련인 것 같아요. 우리 시선을 사람에게 두지 않고 하나님께 두는 것. 하나님께서 허락하신 사명에 두는 것. 이게 우리가 계속해서 싸워가야 하는 우리 삶의 모습입니다. 자, 그렇게 되기 위한 한마디가 오늘 나옵니다. 여러분 꼭 기억하세요. 보세요. 예수님 앞에 베드로가 물어봅니다. 예수님, 얘는 어떻게 됩니까? 라고 물어봤더니 예수님의 명쾌한 대답입니다. 22절. 예수께서 이르시되 내가 올 때까지 그를 머물게 하고자 할지라도 여러분 이 말씀입니다. 네가 무슨 상관이냐? 너는 나를 따르라. 여러분 같이 한번 할까요? 네가 무슨 상관이냐? 너는 나를 따르라. 이거예요, 여러분. 야, 그 사람 너하고 다른 사명이 있고 너의 은혜와 다른 은혜가 있고 너의 은혜의 분량과 사명의 분량과 다른 분량이 있다. 그런데 그게 너하고 무슨 상관이냐? 너는 나를 따르라. 이게 우리가 할 일입니다. 우리의 시선을 계속해서 사람에 두고자 할 때에 그래서 비교가 되기도 하고 어떨 때는 비난과 비판이 나오기도 하고 어떨 때는 자격지심 생기기도 하고 어떨 때는 그 사람보다 내가 더 낫다 하고 하는 어떤 우쭐함이 들 때마다 여러분 이 말씀을 꼭 기억하세요. 네가 무슨 상관이냐? 너는 나를 따르라. 이 말씀이죠. 그래서 어떻게 됩니까? 베드로는 순교하고요. 요한은 끝까지 살아남아서 이 교회의 중요한 사역을 감당하는 건 아니겠습니까? 그러니까 요한의 은혜가 있고 베드로의 은혜가 있는 거예요. 그런데 그게 무슨 상관입니까? 우리는 우리의 삶을 통하여 주님을 따르기만 하면 되는 걸요. 여러분, 그래서 저는 요한복음의 이 마지막 이야기가 어찌 보면은 교회로서 살아가고 복음을 믿고 살아가는 우리가 놓치지 말아야 될 너무나 중요한 한마디라고 생각이 되어집니다. 그래서 저 가끔 요한복음 마지막 장 펴봅니다. 그래서 이 말씀, 내가 무슨 상관이냐? 너는 나를 따르라. 여러분 이 말씀 기억하시면서 우리 주님 끝까지 같이 따라가는 저와 여러분, 우리 사랑하는 연합교회 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 제자로 우리를 불러주셨지만 여전히 저의 눈과 귀는 주님이 아니라 사람들을 향해 있습니다. 사람들을 의식하고 비교하곤 합니다. 그럴 때마다 내게 무슨 상관이냐, 너는 나를 따르라 하신 말씀이 떠오르게 하셔서 주의 제자의 길을 끝까지 달려가게 해주세요. 예수님의 이름으로 기도합니다. 아멘.
you.